박정희 그 이름의 빛. 박정희 그 이름은 조국의 별이었네. 어둠 속에서도 흔들리지 않는 희망의 등불이었네. 박정희 당신은 이 땅의 국권을 세우고 산천을 가로지르며 길을 열었네. 그 길을 따라 우리는 걸어 빈곤의 틈을 벗어났네. 박정희 당신의 희생은 강철 같았고 그대의 헌신은 강물처럼 끝없이 흘렀네. 우리의 오늘은 당신의 노고로 세워진 기적. 박정희 그 이름은 조국의 힘이었네. 그 손으로 일으킨 나라 바람을 가르며 더 높이 날겠네. 박정희 당신의 발자국 따라 우리도 미래로 향하리라. 당신이 뿌린 씨앗은 오늘날 번영의 꽃을 피웠네. 그대의 이름은 이제 영원히 우리 마음에 우리의 역사에 새겨졌네. 박정희 그 이름은 빛이 되어 영원히 이 나라를 비추리라. 박정희 각하께 바치는 시였습니다. 우리가 걸어온 그 길, 차가운 절망의 바람 속에 꺼질 듯했던 불씨. 그러나 당신은 고난 속에서 희망을 심었고 새벽이 오지 않을 것 같던 날에도 우리를 위해 빛을 밝혔습니다. 가장 낮은 곳에서 가장 높은 별을 향해 스스로를 불태워 조국의 미래를 밝혀주신 당신. 당신의 헌신은 시대를 넘어 이 나라의 역사가 되었습니다. 가장 어둡던 시절 당신은 침묵 대신 행동을 선택하셨고 최빈국이었던 이 땅은 당신의 손길로 번영과 강국의 길을 걸었습니다. 그대가 뿌린 씨앗은 오늘 우리가 누리는 자유 그리고 번영의 열매로 맺혔습니다. 누구도 해낼 수 없던 그 길을 당신은 조용히 그러나 굳건히 해내셨습니다. 조국의 이름으로 모든 것을 걸고 그대는 앞서 나아갔습니다. 당신이 남긴 길은 우리 모두의 미래이자 이 땅의 영원한 기적입니다. 이제 우리는 기억합니다. 그대의 헌신이 있었기에 오늘의 우리가 있습니다. 전 세계가 경이로움을 품는 이 기적은 오직 당신의 이름 아래 이루어졌습니다. 당신의 빛, 그 영원한 빛은 오늘도 우리에게 길을 비추고 있습니다. 그 빛 아래 우리는 다시금 희망을 품고 미래를 향해 나아갑니다. 당신의 나라, 당신의 꿈, 영원히 우리 가슴 속에 살아있습니다. 방송에서 박수 한 번 빨리 올라오랜다고 여기서 안 올라오신단 말이죠. 어느 정도 그 방송 좀 해드려. 이 시대가 또 그런 아주 유명한
감사합니다. 아주 예, 올라갔다가 내가 해병대하고 양해라고 일찍 올라갔던 내가 이 새끼 일로 내려왔는데. 박근혜 대통령을 깜빡했다.